me 스킬 2 뭐 때 네 박수가 좀 어렵네요 가만히 누워서 하늘을 보니 저 하늘에서 웃는 건 별이다 그녀를 잠 안이 보고 있으니 내가 바로 물평장이로구나 그 물평에 술을 채우니 나도 모든게 난 취하는구나 그리고 나서 다시 하늘을 보니 내가 바로 물평장이로구나 다시 하늘을 보니 가만히 누워서 하늘을 보니 저 하늘에 떠 있는 검별자 그 별을 가만히 보고 있으니 내가 바로 물뼈짜리로구나 지금부터 주문을 외워보도록 하겠습니다 주문을 다 같이 따라해 주시면 될 것 같아요 굉장히 간단합니다 아이락에 도움이 되는 주문이 하나 둘 둘 둘 셋 다섯 술이나 마셔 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 카즈의 김토일 불꽃빵은 제 김토일 그는 솔로입니다 왼쪽의 기타치는 엑소 솔로입니다 저는 이분아 슬프지만 할 수 없어요 기대를 지켰어요 슬프지만 할 수 없어요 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 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.